내가 유튜브를 하려다 보니까 다른 사람의 유튜브도 많이 들어가서 보는데 도봉 박흥기라는 사람의 유튜브를 들어가서 보다가 그 사람이 나와 같은 학교는 아니지만 내가 나왔던 남산국민학교하고 같은 이름을 가진 남산에 있는 학교를 나왔다 그래서 왠지 후배 같은 느낌이 드는 데다가 또 세상에서 난 이렇게 열심히 뭔가 하는 사람을 본 적이 없는 것 같아. 하루에 막 2시간씩 가는 것을 2번, 3번 좀 과장인가? 내가 그 밑에다가 댓글을 달아주는데 연극보다 재미나다 그러고 이거를 달을 다그 내가 달다달 수가 없어. 어떻게 부지런히 뭔가를 올리는지 그것도 아주 1시간 반이 넘게 길게. 그리고 요새는 또 50대 50살이 됐는데 쌍둥이를 낳아 아들 쌍둥이를 낳았다고 하고 잘 모든 것이 아주 그냥 행복하게 되기를 되게 바라는 마음으로 그 사람의 호가 있던데 도봉 이게 도봉산을 말하는 건 아닌 것 같은데 어쨌든 도봉이라는 시를 그 아들 출산 기념으로 올립니다. 도봉 박두진 청록집에서 박목월 박두진 조지훈 세 사람이 쓴 청록집에서 박두진이 쓴 글에 있습니다. 도봉. 산새도 날아와 우짖지 않고 구름도 떠가곤 오지 않는다. 인적 끊인 곳 홀로 앉은 가을 산의 어스름. 호이 호이 소리 높여 나는 누구도 없이 불러본다. 울림은 헛되이 빈 골고를 되돌아올 뿐 산끈을 길게 느리며 붉게 해는 넘어가고 황혼과 함께 이어 별은 우리니 삶은 오직 갈수록 쓸쓸하고 사랑은 한갓 괴로울 뿐. 그대에 위하여 나는 어제도 이긴 밤과 슬픔을 갔거니와 이 밤을 그대는 나도 모르는 어느 마을에서 쉬는요. 다시 한번 도봉. 산새도 날아와 우짖지 않고 구름도 떠가곤 오지 않는다. 인적 끊인 곳 홀로 앉은 가을 산의 어스름. 호이 호이 소리 높여 나는 누구도 없이 불러본다. 불러보나. 울림은 헛되이 빈 골고를 되돌아올 뿐. 산끈을 길게 느리며 붉게 해는 넘어가고 황혼과 함께 이어 별은 우리니 삶은 오직 갈수록 쓸쓸하고 사랑은 한갓 괴로울 뿐. 그대 위해 나는 이제 또긴 밤과 슬픔을 갔거니와 이 밤을 그대는 나도 모르는 어느 마을에서 쉬는요. 도봉이라는 이름 때문에 이 시를 그냥 읽었는데 읽다 보니까 도봉 박흥기라는 분이 생각하는 거하고 이 시하고 되게 어울리는 것 같으네. 다른 사람들과는 자기가 표현하는 게 약간 다른데 그래도 사람들한테 성실하게 살고 그런 어떻게 생각하면은 바른 삶의 태도를 이렇게 가지라고 얘기를 하는 그런 점에서 좀 도봉 박두진의 시하고 되게 일맥상통하는 것 같고 그리고 네. 축하합니다.